నెక్స్ట్ వచ్చేసి మనకి పియూ స్టోన్ మేడం, ఇది పియూ స్టోన్. ఎస్ మేడం, చూసారు స్టోన్స్ కాదా? స్టోన్స్ కాదు మేడం, స్టోన్ టైప్ లో ఉంటుంది. మీరు ఎంత స్ట్రాంగ్ గా అచ్చం రాక్ స్టైల్లోనే ఉంది మీకు. యాక్చువల్లీ నేను రాయి అనుకున్నాను. రాక్ స్టైల్లో ఉంటుంది, బట్ ఇది పీవీసీ మెటీరియల్. ఇది రాయి కాదు, చెక్క కాదు, కానీ చాలా బాగుందండి చూడడానికి. అండ్ దీనికి కూడా లాంగివిటీ ఉంటుందా మనకి? ఇప్పుడు దానికైతే 15 to 13 ఇయర్స్ లైఫ్ చెప్పారు కదా, ఇది కూడా అంతే ఉంటుంది మేడం, 15 ఇయర్స్ లైఫ్ ఉంటుంది దీనికి. ఇది కూడా వాటర్ రెసిస్టెన్స్, ఇండోర్ గా యూస్ చేసుకోవచ్చు. వాల్ ఎంట్రన్స్ లో కానీ డోర్ ఎంట్రన్స్ లో కానీ ఒక వాల్ ఎలివేట్ చేసుకోవడానికి బెస్ట్ మేడం ఇది వచ్చేసి మనకి. ఇది మోడల్స్ చాలా మోడల్స్ వరకు అవైలబుల్ గా ఉంటాయి మీకు. సో పైన బ్రిక్ మోడల్ లో కూడా ఉందండి మనకి. ఇది హాఫ్ మూన్ మోడల్ లో ఉంటుంది మనకి. ఇది హాఫ్ మూన్ మోడల్ బాగుంది. సో ఇది బ్లాక్, ఇది స్టోన్, అండ్ కింద కూడా ఇంకొక టైప్ ఆఫ్ బ్రిక్స్. శాంపుల్ కి పెట్టారు కానీ ఇంకా చాలా మోడల్స్ ఉన్నాయి మేడం.